ที่แห่งนั้นเคยเป็นผับ เป็นเธค เป็นร้านอาหาร กึ่งสถาบันบันเทิงชื่อดังย่านกลางเมืองครับ แต่บ่รู้ว่าเกิดอิหยังขึ้น บ่มีผู้ใดรู้ประวัติแท้จริง บ่มีผู้ใดกล้าเว้าถึงผับแห่งนั้นเมื่อครั้งอดีต มื้อนี้ฮู้แค่ว่าผับแห่งนั้นถูกปิดโตลง ทุกอย่างเงียบ กลายเป็นอาคารว่างเปล่า ประตูถูกล็อก ฝุ่นจับหนา ป้ายชื่อจืดจาง ตั้งแต่มื้อนั้นเป็นต้นมา บ่มีผู้ใดกล้าเข้ามาเช่าพื้นที่ต่อ ทั้งที่เป็นทำเลดีครับ ราคาก็ถูก ทั้งที่คนสิมาแย่งกันเปิด แต่แปลก บ่มีผู้ใดเข้ามาอยู่ได้โดน บางรายแค่เข้าไปเบิ่งพื้นที่ ยังบ่ทันได้เซ็นสัญญา ก็เปลี่ยนใจถอนโต โดยบ่บอกเหตุผล จนกระทั่งมีคนเล่าว่า คนแถวนั้นแหละครับ เล่าว่าบางคืน ทั้งที่ผับปิดมาโดนหลายปี แต่กลับเห็นไฟในตึกเปิดสว่างไสว ไฟดิสโกเธคกระพริบวูบวับแวววาว เหมือนกับว่ามีงานปาร์ตี้สักอย่างหนึ่งอยู่ในนั้น มีคนเห็นวัยรุ่นชายหญิง แต่งตัวเหมือนกับนักท่องเที่ยวผับ รวมกลุ่มกันยืนอยู่ แล้วก็ได้ยินเสียงหัวเราะ แล้วก็เต้นดื่ม เหมือนทุกอย่างยังคงเปิดให้บริการตามปกติ แต่ที่น่าขนลุกก็คือ พอย่างเข้าไปใกล้ๆ หรือหันกลับไปมองอีกครั้งหนึ่ง ทุกอย่างกลับมืดสนิท เงียบกริบ เหมือนบ่มีหยังเกิดขึ้น บางคืนกลับได้เห็นภาพเหล่านั้นอีกครั้งหนึ่ง แต่บางคืนอากาศเย็นผิดปกติ ลมพัดแฮง ทั้งที่บ่มีฝนบ่มีฟ้า ตอนนั้น คนผ่านไปผ่านมาสิเห็นคนใส่ชุดดำยืนอยู่หน้าผับ บางคนยืนอยู่เฉยๆ บางคนก็เดินวนไปวนมา และได้ยินเสียงหมาหอนหมาเห่า หอนยาวๆ เหมือนรับรู้ถึงบางสิ่งบางอย่างที่ตาคนบ่เห็นนั่นเอง หลายคนบอกตรงกันว่า แค่เดินผ่านหน้าอาคารหม่องนั้น ก็รู้สึกว่าขนหัวลุก ใจเต้นแฮง บ่กล้าหันหลังกลับไปมองอีกเลยครับ มีบางคนลองเข้าไปตอนกลางเว็น แต่เข้าไปได้บ่โดน ก็ได้ยินเสียงเหมือนกับว่าแก้วชนกัน เสียงดนตรีในผับดังแผ่วเบา ทั้งที่ข้างในว่างเปล่า บางรายบอกว่ากระจกเงาในห้องน้ำนั่นละ สะท้อนภาพ เหมือนมีคนยืนอยู่ข้างหลัง แต่พอหันหลังกลับไปเบิ่ง บ่พ้อผู้ใด สุดท้ายแล้วผับแห่งนั้นก็ยังคงเป็นผับร้าง บ่มีผู้ใดกล้าไปแตะ บ่มีผู้ใดรู้ว่าที่นั่นเคยเกิดอิหยังขึ้น หรือว่ามีคนตาย หรือว่ามีคนหาย หรือว่ามีอิหยังสักอย่างหนึ่งหายไปตอนนั้น รู้แต่ว่าบางคืนผับที่ปิดไปโดนแล้ว ก็ยังเหมือนที่ยังเคยเปิดอยู่ตอนนั้น เรื่องราวทั้งหมดที่เกิดขึ้น ลุงดมนำมาเล่าให้กับทุกท่านได้ฟังกัน บ่แม่นว่าเฮาบ่เชื่อ เพราะว่าเฮาบ่เห็น ขอบคุณสำหรับคอมเมนต์ดีๆ ที่ปักมาในวิดีโอคลิปนี้ ลาทุกท่านไปก่อน ลุงดมเล่าเรื่องผี ห้องบันทึกเสียงลูกทุ่งเรคคอร์ด สวัสดีครับ